భర్తకు తెలియకుండా ఎంతో కష్టపడి పొదుపు చేసుకున్న లక్షల రూపాయల నగదు చివరకు ఎలకల పాలైన ఘటన ఉత్తరప్రదేశ్లో వెలుగులోకి వచ్చింది. భవిష్యత్ అవసరాల కోసం బంగారం కొనుగోలు చేద్దామని దాచుకున్న డబ్బు చిత్తు కాగితాలుగా మారటంతో ఆ కుటుంబం తీవ్ర దిగ్భ్రాంతికి గురైంది. ఉత్తరప్రదేశ్లోని గోండా జిల్లాకు చెందిన ఓ మహిళ ఇంటి ఖర్చుల్లో నుంచి కొద్దిగా డబ్బు పక్కన పెడుతూ వచ్చింది. అలా భర్తకు తెలియకుండా అత్యంత గోప్యంగా 8 ఏళ్లలో ఏకంగా 12 లక్షల వరకు పొదుపు చేసింది. ఆ భారీ మొత్తాన్ని ఓ ట్రంకు పెట్టెలో భద్రపరుచుకుంటూ వచ్చింది. ఇటీవల ఆ డబ్బుతో బంగారం ఆభరణాలు కొనుగోలు చేయాలని ఆమె భావించింది. ఎంతో ఆశగా ట్రంకు పెట్టెని తెరిచి చూసిన ఆమెకు గుండె ఆగినంత పని అయింది. పెట్టెలో దాచిన కరెన్సీ నోట్ల కట్టలను ఎలుకలు ముక్కలుగా కొరికి నాశనం చేశాయి. అత్యధిక నోట్లు చిరిగిపోయి చిత్తు కాగితాలుగా మారాయి. కుటుంబ సభ్యులు ఆ నోట్లలో మిగిలిన భాగాలను ఏరివేసి బ్యాంకుకు వెళ్లే ప్రయత్నం చేసినా కోలుకోలేని విధంగా పెద్ద మొత్తం నష్టం వాటిల్లింది. ఈ ఘటనకు సంబంధించిన దృశ్యాలు సోషల్ మీడియాలో వైరల్ కావడంతో నెటిజన్లు తమదైన శైలిలో స్పందించారు.